진우야, 진우 어디 갔다 왔어요? 진우 어디 갔다 왔어요? 어린이집 갔다 왔어요? 뿌잉뿌잉 엄마 뿌잉뿌잉 해봐 뿌잉뿌잉 엄마 뿌잉뿌잉 해봐 엄마 뿌잉뿌잉 이렇게 해봐 엄마 뿌잉뿌잉 해봐? 어 진우가 해봐 우와 진우 잘한다 엄마 진우야 어 진우 어린이집에서 뭐하고 놨어요? 엄마 노스세이버 하러 갔어 아 노스세이버 봤어요? 엄마 노스세이버 꺼내뒀어 어 그랬어요 우리 애기 그랬어요 우리 애기 아 진우 과일 먹을까? 과일? 진우 좋아하는 과일 먹을까? 딸기 먹을까? 참외 먹을까? 오렌지 먹을까? 살아먹을까? 박을토마토 먹을까? 뭐 먹을까? 진우야 노래 불러봐 나는 나는 착한 남이 어린이 나는 나는 착한 남이 어린이 나는 나는 착한 남이 어린이 남이 어린이집 친구들 남이 어린이집 남이 어린이집 비둘기처럼 예쁜 어린이 남이 어리지 남이 어리지 우리들의 꿈동 진우야 엄마가 노래 불렀으면 어떡해 진우가 너 엄마한테 노래 불러줘야지 아 뭐야 아 뭐야 헬로 헬로 나야 찍을까봐 우리들을 찾아봐 친구 그게 무슨 노래야 헬로 카본 노래 아닌데 헬로 이게 헬로 카본 노래 아니거든요 진우 미운 얼굴 이게 뭐 미운 얼굴이야 웃어야지 웃어야지 그치 엄마가 노래해봐 진우야 엄마처럼 엄마 따라해봐 웃어봐 스마일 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 준우 어린이집 잘 갔다 왔어요 진우야 아침에 아빠가 엄마랑 준우 어린이집에 태워다 줬죠 네 나 알지 네 우와 준우 대답 씩씩하게 하는데 아 우와 엄마 엄마 내일 여캐리가 엄청 커서 해볼게 네 우와 네 네 네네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 네